يا معشر النساء تصدقن فإني أريتكن أكثر أهل النار. قلن: فبم يا رسول الله؟ قال: تكفرن اللعن وتكفرن العشير. আল্লাহর হাবিব হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম লইলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইবে লাভ। লাভ দে এন লাভ এতিক্কিন গনি গনি লাভ হইবার সময় নাই। এক হতা বুঝে লাভ, বেশি লাভ অইবো। অক্কলত্তুন বেশি লাভ অইবো দে আল্লাহর নবী খুশি অইবো। অনে বাংলাদেশর প্রধানমন্ত্রী যদি নাকি এর ইয়ান দি জিকির গরন দে ফলনা, আঁর হতা ফলনা, মাহফিলর নাকি আঁর হতা ইতে বেশি খুশি ন অইবো। তো এই মাহফিলত যদি আল্লাহর নবীর উনে দরুদ শরীফ ফরন দে অয়, দরুদ শরীফ এরে টস গরি যাইয়েরে ফোঁছিবো গই। অনর নাম সহ, অনর বাফর নাম সহ, গেরামর নাম সহ। তইলে আল্লাহর নবী খুশি অইবো। এতল্লাই যেতবার আল্লাহর নবীর নাম লওয়া যায়, এতবার হইবেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি, গাল্লান এক্কেরে লারিয়েরে হইবেন। দিলর ভিতরে ভিতরে হইলে ইয়ানর হনো সওয়াব নাই। ওঁঠ লারি হইলে ইয়ানর সওয়াব আছে। হন চাই, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে দে, যহন নাকি এরে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজর মাঝে গেইল, মেরাজত যঅনর ফরদি এরে বেহেশত হন্নান, দোজখ হন্নান, হযরত জিব্রাইল আলাইহিস সালামে লই যাইয়েরে বেগ্গিন দেহাইয়ে, ইয়ান বেহেশত, ইয়ান দোজখ। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজত্তুন আইয়েরে মাইয়াফুয়া অলরে লক্ষ্য গরি হঅর, يا معشر النساء, ও মাইয়াফুয়া অলর জামাত, تصدقن, তোঁয়ারা বেশা বেশি দান গরো আল্লাহর রাস্তার মাঝে। মাইয়াফুয়া অলরে আল্লাহর নবীয়ে আল্লাহর দরবারত্তুন আইয়নর ফরে মাইয়াফুয়া অলরে এ হতা হুকুম গরেদ্দে, ও মাইয়াফুয়া অল, তোঁয়ারা বেশা বেশি সদকা গরো। আবার চাইয়ন, হুজুরে সদকা গইত্তো হইয়ে, জামাইয়ে টিঁয়া হদুন দরহারি রাকি গেইয়ে, হদে হুজুরে তো হইয়ে সদকা গরিবেল্লাই। তুঁই টিঁয়ন বেগ্গুন দান গরি দিলে, জামাই আইয়েরে হইল দে কি, এহন আঁর টিঁয়াগুন হডে? হদে না হুজুরে হইয়ে দে এদিনে মাইয়াফুয়া অলরে বেশা বেশি সদকা গরিবেল্লাই, হদে আঁই দান গরি দি ফেলাই। তইলে জামাই যদি নাকি এরে খুশ আখলাক অয়, চরিত্রবান অয়, আলেম ওলামা অয়, বুঝল অয়, আকলমন অয়, হইবো দে আঁর কি হদে ইস্তিরিয়ে বড় ভালা হাম গইজ্জে। আর যদি নাকি এরে শয়তান মিক্কা অয় দে অয়, লাডি লইয়েরে মারা শুরু গরিবো। তুই হুজুরর হতা কিল্লাই ন দিলি, আঁর হতা ন মানিয়েরে ফিডা শুরু গরিবো। এ হতাল্লাই ঘরর, শাশুর ঘরর অনুমতি ছাড়া, জামাইর অনুমতি ছাড়া, শাশুর শাশুড়ির অনুমতি ছাড়া দান সদকা গরন্নান জায়েজ নাই। হ্যাঁ, অনত্তু যদি নাকি এরে নিজস্ব টিঁয়া আছে দে অয়, তইলে অনে কি হদে দান গরিবেন। আল্লাহর নবী ফরমাদ্দে কি, ও মাইয়াফুয়া অল, তোঁয়ারা বেশা বেশি দান গরো। দান গরনর হারন কি, কিল্লাই মাইয়াফুয়ারে বেশি দান কিল্লাই গইত্তো হইলো? فإني أريتكن أكثر أهل النار. আল্লাহর হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইয়ে দে কি, ও মাইয়াফুয়া অল, আঁই মেরাজর মাঝে গেইলাম দে, হযরতে জিব্রাইল আলাইহিস সালামে আঁরে দোজখ সাইর গরাইয়ে, দোজখ দেহাইয়ে, দোজখর মাঝে তোঁয়ারা মাইয়াফুয়ার সংখ্যা আঁই বেশা বেশি দেইক্কি, মাইয়াফুয়ার সংখ্যা বেশি দেইক্কি। إني أريتكن أكثر أهل النار. তোঁয়ারা দোজখর বাসিন্দা আঁই বেশি দেইক্কি মাইয়াফুয়া। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে দোজখর মাঝে যাইয়েরে, চাইয়েরে, নিজর স্বয়ং চোগে চাইয়েরে, যে বাণী আঁরার হাছে ফোঁছাইয়ে, এই বাণীর মইধ্যে হনো মিথ্যা অইত ফারে না, হনো বানাওট অইত ফারে না। হনোদিন মিথ্যা অইত ন ফারে, হনদিন বানাওট অই ন ফারে, আল্লার নবীয়ে হনদিন মিথ্যা হতা ন হয়। وما ينطق عن الهوى إن هو إلا وحي يوحى। আল্লার নবীয়ে নিজর তরফত্তুন হনঅ হতা ন হয়, আল্লায় যিন নাকি এরে হুকুম গইর্গে জিবরাইল আলাইহিস সালামর মারফতে এগিনে আঁরার হাছে বয়ান গরে। আল্লার নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে কি, فإني أريتكن أكثر أهل النار। ও মাইফুয়া অলর জমাত, আঁই কি হদে দুজক সাইর গরি দি, দুজক সাইবাল্লা বুলি গেইয়ি দে এডে, তোঁয়ারা মাইফুয়ার সংখ্যা বেশি দেক্কি, মাইফুয়ার সংখ্যা বেশি দেক্কি। মাইফুয়ার সংখ্যা বেশি কে দেক্কি? মাইফুয়া অলে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে সুয়াল গরের, قلن فبم يا رسول الله؟ ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা মাইফুয়া অলরে দুজকর মাঝে বেশাবেশি কিল্লা দেখিলান, হন হারনে আঁরা দুজকত গেই? মাইফুয়া বেশাবেশি হন হারনে দুজকর মাঝে গেল এক্কিনি আঁরারে উনন না হুজুর। হুজুর, আঁরারে এক্কিনি শুনন না, আঁরা ইনত্তুন বাঁচি থাইক্কুম। قلن فبم يا رسول الله؟ قال تكفرن اللعن وتكفرن العشير। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইল দে, ও মাইফুয়া অল, ও মাইফুয়ার জমাত অল, তোঁয়ারা নিজর ফুয়াছারে, আত্মীয় স্বজনরে তোঁয়ারা বেশাবেশি লানত গর। তোর উঅর মাঝে খোদার লানত ফরক, তোর উঅর মাঝে খোদার কে হদে আসমানত্তুন ঠাডার ফরক। এরে হইম্মা গরিয়েরে তোঁয়ারা বেশাবেশি বদদোয়া গর, বেশাবেশি লানত গর। এরে হইম্মা লানতর হারনে আল্লার উগ্গা বন্দারে, নিজর ফুয়ারে, আল্লার মখলুকরে তোঁয়ারা বেশাবেশি লানত গর, বেশাবেশি বদদোয়া গর। এই হারনে তোঁয়ারা কি হদে দুজকর মাঝে গেইয়ো। আর এক হারন অইলদে, وتكفرن العشير। তোঁয়ারা স্বামীর কি হদে নাফরমানি গর। স্বামী কি জিনিস? তোঁয়ার জামাই ইবা তুঁই কি জিনিস? ইবারে তুঁই মূল্য ন দঅ। তুঁই নিজর স্বামীরে বুঝো দে ইবা তোঁয়ার উগ্গা গোলাম। তুঁই স্বামীরে স্বামীর ডইল্যা, আল্লার রসুলে নিজর স্বামীরে যেরকম এহতারাম গইত্তো হইয়্যে, সম্মান গইত্তো হইয়্যে, ইজ্জত গইত্তো হইয়্যে, এরকম ভাবে তুঁই স্বামীর কি হদে ইজ্জত ন গর, সম্মান ন গর, তুঁই স্বামীর নাফরমানি গর। তুঁই স্বামীরে মূল্য ন দঅ, তোঁয়ার স্বামী ইবা দে বউত বড় গনিমতর জিনিস, ইয়ান তুঁই ন বুঝো। وتكفرن العشير, তুঁই তোঁয়ার স্বামীর নাফরমানি গর। অথবা আশির মানে তুঁই তোঁয়ার ঢাকর আশেপাশে যারা আছে, তোঁয়ার প্রতিবেশী, ইতারার কি হদে নাফরমানি গর, ইতারা হষ্ট ফায় দে, এরকম হাম গর। ইবা গরিব মানুষ, মুলিসাব মানুষ, ঘরর মাঝে নামাজ ফরের, কোরআন শরীফ ফরের, তসবিহ তাহলিল ফরের, তোঁয়ার ঘরর ফোয়া উগ্গা দুবাই গেইয়্যে, তোঁয়ার ঘরর মাঝে কি হদে 24 ইঞ্চি, 30 ইঞ্চি অলা কি হদে টেলিভিশন লাগাইয়্যো, মোবাইলর মেমোরি ছাড়ি দিয়্যো, আওয়াজর হারনে ওই বেচারা নামাজ ফরিত ন ফারের, ইতারার ঘরর মাঝে কি হদে নামাজ ফরিত ন ফারের, কোরআন শরীফ ফরিত ন ফারের, তেলাওয়াত গরিত ন ফারের। তোঁয়ারে যদি নাকি এরে এ হতা ডাকিয়েরে হদে, ও ফাল্লার মা, তোঁয়ার গান বাজানার লাই তো আঁই নামাজ ফরিত ন ফারির। তইলে ইবা মন্দ হতা হইয়েরে ওইবারে নার্ভাস গরি দে। তোর জাগাত যাইয়েরে আঁই কি হদে টেলিভিশন চালাইন্না, নাচ গান গরিন্না। তোর বাফর ফইসা দিয়েরে আঁই টেলিভিশন চালাইন্না, তোর জামাইর ফইসা দিয়েরে টেলিভিশন চালাইন্না। এইল্যা গরিয়েরে প্রতিবেশীরে কি দে? হষ্ট দে। قال تكفرن اللعن وتكفرن العشير। ও মাইফুয়া অল, তোঁয়ারা ঘরর মাঝে আছো, ঘরর মাঝে তোঁয়ারার স্বামীর মাল দৌলত যিন আছে, ফোয়াছা যুন আছে, এগুনরে কি হদে লালন ফালন গরিবা। স্বামীর মাল দৌলত যিন আছে, টিঁয়া ফইসা যিন আছে, ইনর হেফাজত গরিবা। জামাইর লয় সৎ ব্যবহার গরিবা। বউত জনে নিজর স্বামীরে তুইতাই গরিয়েরে বাতায়, নাউজুবিল্লাহি মিন জালিক, এরকম মাইফুয়াল্লা বুলিয়েরে বেহেশত ন আইয়্যে, বেহেশত ন আইয়্যে। এরকম মাইফুয়া জাহান্নাম, এরকম মাইফুয়াল্লা জাহান্নাম। যে নাকিয়েরে নিজর স্বামীরে তুই তাই গরিয়েরে ব্যবহার গরে, নিজর স্বামীরে তুই ন তুঁই গরিয়েরেও ব্যবহার ন গরিবা, নিজর স্বামীরে ব্যবহার গরিবা দে অনে, অনে হানা হাইবেন না, অনত্তে কি ফানির দরহার অইয়ে না, অনর হনো এক্কিনি মাথা চিবি দন ফরিবো না, অনর মাথার মাঝে এক্কিনি তেল লাগান ফরিবো না, অনত্তে কি হদে গরম লাগেদ্দে এক্কিনি ফাঙ্কা গরিগন না, অনে অনে যুদি গরিগন দয়, অনে অনে গরিগেরে যুদি অনর জামাইর লয় ব্যবহার গরিগন দয়, তইলে অনর জামাই ইয়ান মোমর মতো গলি ন যাইবো কিনা, মোমর মতো গলি ন যাইবো না? এত্তে নেককার পরহেজগার বিবি কেনে ফাইলাম? ইয়া আল্লাহ, তুঁই আঁর বিবিরে, ইয়া আল্লাহ, হায়াত দরাজ গর। ইয়া আল্লাহ, তুঁই আঁর বিবিরে, ইয়া আল্লাহ, সেহতে সালামতে রাখ। ইয়া আল্লাহ, আঁর বিবিরে, ইয়া আল্লাহ, তুঁই শান্তিয়ে রাখ। এনে জামাইয়ে এ হতা দিলর ভিতরে মোমর মতো গলিয়েরে, দয়া গরিয়েরে, অনল্লাই বুলিয়েরে শাড়িল্লা ন যাইবো না? আঁর বিবি এরকম উগ্গুয়া নেককার বিবি আঁরে আল্লাহ মিলাইয়ে দে। এই বিবি ইবারে আঁই যুদি নাকিয়েরে শান্তি ন দি দয়, ইবার বাফও নাই, মাও নাই, ঝিও নাই, আর হনিক্কাই নাই, ইবার বাফর বাড়ির হনিক্কাই নাই। তইলে একেলা উগ্গুয়া মাইয়াফোয়া মা বাফে আঁর ঘরর মাঝে দিয়ে দে, এই বউয়ে দে আঁরে অনে অনে গরি কি হাইবেন? হনে অনরে এক্কিনি ফাঙ্কা গরিগন না, মাথার মাঝে তেল লাগাই দিয়ুম না, অনরে এক্কিনি শরবত হাইবেন নে, হনো ভুক লাইগ্যে না, হানা হাইবেন না? এরকম গরি যুদি নাকিয়েরে অনে জামাই বারত্তুন আইয়নর ফরে জামাইর লয় ব্যবহার গরিগন দয়, তইলে অনর জামাইয়ে অনরে হনোদিন গাইল দিবো না, অনর লয় হনোদিন হজ্জিয়া অইবো না, অনর লয় হনোদিন ফসাদ অইবো না। আজিয়া মাইয়াফোয়ার লয়, জামাইর লয় হজ্জিয়া অদ্দে, ফসাদ অদ্দে, মারামারি অদ্দে, গালাগালি অদ্দে, হন হতাল্লাই? জামাই যেন যারগো, বউ ফরিগিয়ে দে যারগো, জামাই যেন অসৎ, বউ ফরিগিয়ে দে অসৎ। জামাইয়ে যুদি এক অদ্দে দয়, বউ দুই অদ্দে, বউ যুদি এক অদ্দে দয়, জামাইয়ে ফাঁচ অদ্দে। এইল্লা গরিয়েরে হজ্জিয়া বাজিয়েরে, একজনে আরেকজনর লয় হজ্জিয়া বাজি, জামাইয়ে হদে তোর ডইল্যা বউঅর আঁত্তে দরহার নাই, বউয়ে হদে তোর ডইল্যা এই গোলামর দরহার নাই। তুই আঁরে এহন ছাড়ি দে, এহন ছাড়ি দে, এহন ছাড়ি দে। জামাই বউ কি খোঁজে? তালাক খোঁজে। আজিয়া দুনোজনর চরিত্র যুদি ভালা অইতো দয়, বউ জামাই বাআরত্তুন আইস্যে, হাল শেষ গরিয়েরে আইস্যে, গার মাঝে ঘাম, মাথা গরম, আইয়েরে তোঁয়ারে হইয়ে, "ওবা ফাল্লার মা, আঁরে ফিরিজত্তুন এক গেলাস ঠান্ডা ফানি আনি দঅ না।" আর তুঁই যুদি নাকিয়েরে হতা হঅ দয়, "ও ফাল্লার বাপ, আঁই এন্দে মানুষ মাইয়াফোয়াল আইস্যে, আঁই ইতারার লয় হতা হইর, ফিরিজ খুলিয়েরে তুঁই এক গেলাস ফানি লইয়েরে হঅ গই।" তইলে ও মা বইনঅল, ও আল্লার বান্দিঅল, তইলে তোঁয়ার স্বামী ইবাত্তে কেল্লা আইবো? আঁই যে বউল্লাই, আঁই কি হদে আজিয়া বিলত যাইয়েরে ভাদো মাইস্যা রইদর মাঝে, চৈত বৈশাখ মাইস্যা রইদর মাঝে, মাথার ঘাম ফাতালত ফেলাইয়েরে আঁই ইতারাল্লাই বুলিয়েরে হাটনি গরিদ্দে। এরকম উগ্গুয়া বউয়ে আঁরে আইয়েরে ফুসার লইবো দূরর হতা। আঁই আইয়েরে হইলাম দে কি আঁরে এক গেলাস ফানি দঅ না। বউ হইল দে কি ফানি এক গেলাস তুঁই ফিরিজত্তুন লইয়েরে হঅ গই। ও ভাই, ও মুসলমানর মাইয়াফোয়া, ও মা বইনঅল, তুঁই জামাই ন চিনো, জামাই ন চিনো, জামাই ন চিনো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাই দে কি, আল্লাহ ছাড়া যুদি আর হনিকিয়ারে সজিদা গরিবার হুকুম যুদি আল্লায় দিতো দয়, তইলে আঁই মুসলমান অলর মাইয়াফোয়ারে হইতাম দে, তোঁয়ারা তোঁয়ারার স্বামীরে সইদা গর। তইলে স্বামীরে সইদা গরিবার হুকুম দিবাল্লাই হইতো, যুদি আল্লাহ ছাড়া আর হনিকিয়ারে সইদা গরন্নান যুদি জায়েজ অইতো দে, আল্লাহ ছাড়া আর হনিকিয়ারে সইদা গরন্নান জায়েজ নাই। আল্লাহ ছাড়া আর হনিকিয়ার সামনে নিজর মাথারে নত গরন্নান জায়েজ নাই। তইলে এ হতা বুঝুন, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অনরারে এ হতা প্রমাণ গরি দিল দে না, এই স্বামী ইবা তোঁয়াল্লাই বউত বড়, বউত বড় নেয়ামত, বউত বড় দৌলত। যুদি সইদা ফাইবার যুদি নাকিয়েরে উপযুক্ত অইতো দয়, তইলে আঁই সইদা দিতাম হইতাম। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাই দে কি, أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাই দে কি, হনো উগ্গা মাইয়াফোয়া মারা গিয়ে গই, মারা যনর ফরদিয়েরে ইবার জামাই ইবার উঅরে যে সন্তুষ্ট আছিল, তইলে এই মাইয়াফোয়া ইবা বেহেশতত যাইবো। ও মাইয়াফোয়া, তুঁই জামাইরে ন চিনিলা, তুঁই মারা যনর ফরে তোঁয়ার জামাই যদি তোঁয়ার উঅর সন্তুষ্ট থাকে দে অয়, যদি এ হতা হয় দে অয়, আঁর বউর মতো, আঁর স্ত্রীর মতো, আঁর ফরিবারর মতো আঁর ফারার মাঝে হনো মাইয়াফোয়া ন আছিল, নেককার ফরহেজগার মাইয়াফোয়া আছিল, নমাজ দোয়ার মাঝে ফাক্কা আছিল, হতাবার্তার মাঝে ফাক্কা আছিল, আঁর মাল দৌলতর হেফাজতর মাঝে ফাক্কা আছিল, আঁই এরে অইন্য উগ্গা বউ আর ফাইতাম ন, তইলে তোঁয়ার নেজাতর উছিলা অইবো। আর যদি নাকি এরে হনো উগ্গা মাইয়াফোয়া মারা গিয়ে গই, মারা যনর ফরদিয়েরে জামাইয়ে যদি, أيما امرأة ماتت وزوجها عنها ساخط دخلت النار. হনো উগ্গা মাইয়াফোয়া মারা গিয়ে, মারা যনর ফরদিয়েরে ইবার জামাই ইবার উঅরে যে অসন্তুষ্ট আছিল, হদে মাইয়াফোয়া ইবা জাহান্নামত যাইবো, জাহান্নামত যাইবো। যেই মাইয়াফোয়ার জামাই মাইয়াফোয়ার উঅরে যে সন্তুষ্ট ন আছিল, খুশি ন আছিল, এরে হইম্মা মাইয়াফোয়া যদি মারা গিয়ে দে অয়, তইলে মাইয়াফোয়া ইবা জাহান্নামত যাইবো। এই সার্টিফিকেট ইবা হনে দেদ্দে? জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। যদি নাকি এরে যেই মাইয়াফোয়ার উঅরে যে জামাই অসন্তুষ্ট আছিল, এই জামাই ইবাত্তু যদি ফুছার ল দে অয়, ওবা তোঁয়ার বউ তে মারা গিয়ে গই, তুঁই কেন গইত্তে লাইগ্যো? হদে ফলনা ঝি ফলনা মারা গিয়ে দে, আল্লাহ আঁরে ইতিত্তুন বাঁচাইয়ে, আঁর ইজ্জত সম্মান শেষ গরি ফেলাইয়ে, আঁই যে হষ্ট ফাই, আঁর দিলে যে হষ্ট ফাইয়ে, আঁর ঘরর মাঝে বেগ্গুনে যে হষ্ট ফাইয়ে, আঁর মা বাফে যে হষ্ট ফাইয়ে, আল্লাহ আঁরে হষ্টত্তুন খালাসি গইর্গে। তইলে ও মাইয়াফোয়া, তোঁয়ার বেহেশত অইবো না, তোঁয়ার জাহান্নাম অইবো। তুঁই মাইয়াফোয়ায় জামাইরে তুইতা গরি ব্যবহার গইল্লা, তুঁই মাইয়াফোয়ায় জামাইয়ে ভাত হইজ্জে দে হদিয়ত্তুন বাড়িয়েরে হঅ গই, তুঁই মাইয়াফোয়ায় জামাইয়ে বিলত্তুন আইয়েরে হইল দে কি আঁরে এক্কান হঅর দঅ, জলগামছা আন দঅ, তুঁই হইলা দে কি দরনির উত্তুন তুঁই জলগামছা আর লুঙ্গি হঅর লঅ। তুঁই জামাইরে হইলা দে কি ফানির তিরাসে ধইর্গে, জামাইয়ে ফানির হতা হইয়ে, তুঁই হইলা দে কি ঘরত্তুন ফুরাই লঅ, ফিরিজত্তুন ফুরাইয়েরে হঅ। ও মাইয়াফোয়া, তুঁই বেহেশত ন, বেহেশতর খুশবু দেকিবা না। ও মাইয়াফোয়া অল, ও মা বইন অল, বউত বিনয় গরিয়েরে হইর, তোঁয়ারা মাইয়াফোয়া অল জামাইরে বেশাবেশি অসন্তুষ্ট গরো, জামাইর লই বেশাবেশি বেয়াদবি গরো। জামাই ইবা কি জিনিস তোঁয়ারা ন চিনো, ইবা হন মূল্যবান জিনিস, ইবা দে তোঁয়ারারে আল্লায় কি মূল্যবান জিনিস দিয়ে তোঁয়ারা জামাই ইবারে ন চিনো। এ হতাল্লা বুলিয়েরে জামাইর লই বেশি অপব্যবহার গরো, হরফ ব্যবহার গরো। আজিয়াত্তুন অইতে নিজর জামাইর লই সৎ ব্যবহার গরো, অনে অনে গরি ব্যবহার গরো। অনরে জামাইয়ে আইয়েরে গাইল দে, অনে জামাইয়ে মারে, জামাইরে যদি হঅ দে অনে আঁরে কিল্লা মাইত্তে লাইগ্যোন দে, আঁই অনর জিন্দেগির সঙ্গী ন না, অনরে আঁরে শান্তিল্লা, অনর শান্তিল্লা আঁরে আইন্যোন দে ন না, অনর শান্তি, আঁর শান্তিল্লা বুলি আঁই অনরে জামাই লই দে ন না। অনে যদি এরকম ব্যবহার গরন দে অয়, তইলে হরাফত্তুন হরাফ মানুষ ইতে, আর কি হঅ দে, ইতার দিল ইয়ান গলি ন যাইবো গই না, মোমবাত্তির মতো গলি ন যাইবো গই না? ও মুসলমানর মাইয়াফোয়া, হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, আল্লাহর নবীর মাইয়াফোয়া, বেহেশতর মাইয়াফোয়া অলর সর্দার। ইয়াত্তুন আর বেশি কিছু অইত্তারে না। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইয়াফোয়া, বেহেশতর মাইয়াফোয়া অলর সর্দার। এন উগ্গা মাইয়াফোয়ায় হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে যেদিনে মারা যাইবো গই, এদিনে হযরত আলী রাদিয়াল্লাহু তাআলা ঠেং চাই ধরি হদ্দে, আই আমার স্বামী আলী, আঁরে এক্কিনি মাফ গরি দিয়ন, আঁই অনর লই জিন্দেগানি গইর্গি, অনরে বউত হষ্ট দি, অনর কি হদ্দে হতা হুকুম ন মানি, অনে আঁর দ্বারা বেশি হষ্ট ফাইয়ন। হনে মাফ চাদ্দে হনে? আল্লাহর নবীর মাইয়াফোয়া, যিবা বেহেশতর মাইয়াফোয়া অলর সর্দার। ও মাইয়াফোয়া, আঁরা কি বেহেশতত যাইয়ুম বুলিয়েরে সার্টিফিকেট ফাই নে? ইবা বেহেশতর মাইয়াফুয়া অলরে যহন সদ্দার, তইলে ইবা বেহেশতত যাইবো দে ইয়ান ইবা সার্টিফিকেট ন ফাইয়্যে ইবা? ইবা আল্লার নবীর মাইয়াফুয়া, আল্লার নবীর মাইয়াফুয়া বুলিয়েরে হনো বেহেশতত যাইত ফাইত্তো ন। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে কি, ও ফাতেমা, তোঁয়ারে তুঁই জাহান্নামত্তুন বাঁচো। হালিয়া কিয়ামতর ময়দান যাইতে তুঁই আল্লার নবীর মাইয়াফুয়া বুলিয়েরে আঁই তোঁয়ারে কি হদে বাঁচাইত ফাইত্তাম ন। আঁই মুলই সাব বুলিয়েরে আঁর মাইয়াফুয়ারে আঁই বাঁচাইত ফাইত্তাম ন। আঁই মুহাদ্দিস সাব বুলিয়েরে আঁর ফুয়ারে আঁই বাঁচাইত ফাইত্তাম ন হালিয়া কিয়ামতর ময়দান যাইতে। আঁই মুফতি সাব বুলিয়েরে, আঁই ফীর সাব বুলিয়েরে হালিয়া কিয়ামতর ময়দান যাইতে আঁর মাইয়াফুয়ারে, আঁর বউরে, আঁর ফুয়ারে আঁই বাঁচাইত ফাইত্তাম ন। বাঁচাইত ফারিবো কিয়ে? একমাত্র কি হদে আঁর নেক হামে। মাইয়াফুয়া অল, ও মা বইন অল, আল্লার নবীর মাইয়াফুয়া, দোনো জাহানর সর্দার হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইয়াফুয়া বেটি, যিবা বেহেশতর মাইয়াফুয়া অলর সদ্দার, যিবা মাফ লদ্দে হাত্তুন, নিজর স্বামীত্তুন, আই আলী, আঁরে এক্কিনি মাফ গরি দও। আঁই আজি আঁর বাজিরে স্বপ্নত দেইক্যি, আঁর বাজি আঁরে হঅদ্দে কি, আঁই তোঁয়ারে নিবাল্লাই বুলি আইস্যি দে, আঁর যে হনো সমত নাকি আঁত্তে আঁর বাজির হাঁছে যন গই ফরিবো, আঁরে এক্কিনি মাফ গরি দিয়ন। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু হাঁদিয়েরে হইল দে কি, অনে কি হদে দুনো জাহানর সদ্দারর মাইয়াফুয়া, বেহেশতর মাইয়াফুয়া অলর সদ্দার অনে, অনে আঁত্তে কি মাফ চাইতে লাইগ্যন দে, অনরে আঁই হত ঠিক মজিম হানা দিত ন ফারি, ঠিক মজিম অনর হক দিত ন ফারি, ঠিক মজিম অনর জরুরতর জিনিস ফুরা গরিত ন ফারি, হালিয়া কিয়ামতর ময়দান যাইতে অনর বাজি যুদি আঁত্তে ফুছার লদে অয়, আঁর মাইয়াফুয়া অনরে বিয়া দিলাম, আঁর মাইয়াফুয়ার তুঁই হক আদায় গইজ্জো নি? হালিয়া কুটি কুটি মাইনষর সামনে আঁই আল্লার নবীরে কি জোয়াব দিয়ুম? আঁই মাইনষর সামনে শর্মিন্দা অই আঁই কি জোয়াব দিয়ুম? আল্লার হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাইয়ে, ও মাইয়াফুয়া, তুঁই হযরত ফাতেমা অইয়্যো না, তোঁয়ার জামাই হযরত আলী অইয়্যে না? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু বেহেশতত যাইবো, আলী ফিল জান্নাহ, দুনিয়াত থাকতে কি হদে সার্টিফিকেট। অইবে বেহেশতর মাইয়াফুয়া অলর সদ্দার অইবো দে, যদিও ফাতেমা ফিল জান্নাহ ন হয়, কিন্তু বেহেশতর মাইয়াফুয়া অলর সদ্দার যহন অইবো বুলি হইয়্যে, তইলে বেহেশতত ন গেলে ইবা বেহেশতর মাইয়াফুয়ার সদ্দার কেনে অইবো? মাইয়াফুয়া অল, বেশাবেশি তোঁয়ারা জামাইর নাফরমানি গরো, জামাইরে কি হদে তুইতা গরি ব্যবহার গরো, নিজর জামাইর মা আছে শাশুড়ি, শাশুড়ির লই তুইতা গরি ব্যবহার গরো, শাশুড়ির হনো হাম ন গরো। এরকম শাশুড় আছে, বউত মাইয়াফুয়া অল এরকম আছে দে, নিজে ভালা হানা হাই, শাশুড়িরে কি হদে ভালা হানা ন দে, আনিয়েরে কি হদে তরকারি বরকারি দিয়েরে ভাত দে, জামাইরে অই গিয়ে গই কি হদে বিদেশত নেজি, এরকম তুঁই কি হদে নিজর অউররে কি হদে তুঁই ভালা হানা ন দিতে লাইগ্যো, তুঁই দেশে দেশে ঘুইত্তে লাইগ্যো মাইয়াফুয়া অল। কোরআন শরীফর মাঝে আল্লাহ তাআলা ফরমাদ্দে কি, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ তাআলা ফরমাদ্দে, ও মাইয়াফুয়া অল, তোঁয়ারা ঘরর ভিতর থাকো। যুদি অনরা মাইয়াফুয়া অলে যুদি হতা হন, মরদফুয়া যুদি হতা হন, হুজুর তার হনো হতা নাই নে, মাইয়াফুয়ারে হাইলে ঘরত থাইকতো হয়। وقرن في بيوتكن। ইবা কোরআন শরীফর আয়াত। ইবা হনো হুজুরর হতা ন। আল্লাহ হদ্দে মাইয়াফুয়া তোঁয়ারা ঘরত নাকি থাক বসবাস গরো। তইলে হুজুররে কা গাইল দিতে, মাইয়াফুয়ায় কা গাইল দিতে, মরদফুয়ায় কা গাইল দিতে? হদ্দে হুজুর, আঁরার মাইয়াফুয়া অলে উন্নতি ন গরিবো না? মরদফুয়া অলে নাকি এরে উন্নতি গরের, আঁরার মাইয়াফুয়া অলে কি গরিবো? উন্নতি গরিবো। মাইয়াফুয়ারে আল্লাহ বানাইয়্যে দে, আল্লাহ তাআলা বানাইয়্যে দে ঘরর ফারাদার। তোঁয়ার মাল দৌলতর হেফাজত গরিবো, তোঁয়ার ফোয়াছারে কি হদে লালন ফালন গরিবো, নিজরে কি হদে অফর ফুরুষত্তুন বাঁচাইবো, নিজর চেহারারে অফর ফুরুষত্তুন বাঁচাইবো, নিজর সিনারে অফর ফুরুষত্তুন বাঁচাইবো, নিজর ফিডরে অফর ফুরুষত্তুন বাঁচাইবো। অফর ফুরুষর মিক্কা কি হদে নজর গরিয়েরে ন চাইবো, মাইয়াফুয়া অলরে বানাইয়্যে দে আল্লাহ তাআলায় ঘরত থাইবাল্লাই। বলে হাইলে আঁরা ঘরত থাইক্কুম দে না, হদে না। ولا تبرجن تبرج الجاهلية الأولى. কোরআন শরীফর এই আয়াতর দ্বারায় বুঝা যার দে কি, মাইয়াফুয়া অল ঘরত্তুন বাইরিত ফারিবে। ফারিবে দে, হনো এক্কান দরহারে, অনর বাফত্তু অসুখ অইয়্যে, মাত্তু অসুখ অইয়্যে, অনর মা-বাফরে চাইতে যন ফরের, অনে ঘরত্তুন বাইরিত ফারিবে। অনত্তে ডাক্তরর হাছে যন ফরের, অসুখ অইয়্যে, হাসপাতালত যন ফরের, অনে জরুরতান কি হদে যাইত ফারিবেন। তইলে দরহারি বেবহার অন, বাইর অন, ইয়ান আল্লার নবীয়েও মানা ন গরে, আল্লায়ে মানা ন গরে। দরহার যিয়ান দিয়ে অইবো, الضرورة تبيح المحظورات। কিতাবর উগ্গুয়া কায়দা আছে দে কি, হনো সমত নাকি দরহারে, জরুরতে হারাম জিনিসরে হালাল গরি ফেলায়। অনে এন এক্কান জাগার মাঝে ফুঁইছ্যন দে, এন এক্কান জাগার মাঝে ফুঁইছ্যন দে, অনত্তে ভুক লাইগ্যে দে, হনো এন ভুক ন, অনে ন হাইলে এহন মরি যাইবেন গই, হালাল হানা কিচ্ছু নাই, আছে তো শুয়রর গোস্ত। হদে কেন গরিবেন? হদে الضرورة تبيح المحظورات। এই সমত নাকি হারাম জিনিস অনল্লা বিলি হালাল অই যাইবো গই। হদে অনে শুয়রর গোস্ত হাইত ফারিবেন হদ্দুর, অনর জানান বাঁচাবানি। ফুর্তি গরি হাইত ফাইত্তান ন, ফেট ভরি হাইত ফাইত্তান ন, অনর জান বাঁচাবান গরি হাইত ফারিবেন, যেনে জানান রক্ষা অয়। ইয়ো, আল্লাহ তাআলা ফরমাদ্দে, ولا تبرجن تبرج الجاهلية الأولى। এই আয়াতর বুঝার দে কি, তুঁই বাইরিত ফারিবা, জরুরতল্লাই বাইরিত ফারিবা, মা-বাফরে চাইবাল্লাই বাইরিত ফারিবা, কিন্তু বাইরিবা দে আইয়ামে জাহিলিয়তর মাঝে মাইয়াফুয়া যেইল্লা সাজি ফারি, চুন লাগাই, ফৌডার লাগাই, এসপ্রে মারি, আতর দি, খুশবু লাগাই, ঠেঙর মাঝে ফোঁয়ার হারু দি ঝুনঝুনি লাগাই, এরকম বাইরিত ফাইত্তে ন। ولا تبرجن تبرج الجاهلية الأولى। হদে না, আঁরা তো বোরহা গায়ত দি বাইর অই দে। যাইদ্দে কি দি? বোরহা গায়ত দি। অনে মুসলমানর মাইয়াফুয়া, মা-বইন অল, অনে বোরহা গায়ত দিয়েন দে, শরীয়তে ইবারে বোরহা হয় না? অনর জামাই সৌদি আরব থাকে, দুবাই থাকে, মাস্কাট থাকে, কি হদে, কুয়েত থাকে, আমেরিকা থাকে, লন্ডন থাকে। অনরে ফইসা দিয়ে, বোরহার উদ্দি দি অনে ফ্যাশন গরি গিয়ো, ইবা বোরহা আছে না নাকি ইবা অনর ফোশাক অই গিয়ে গই? বোরহা গায়ত দঅনর মানি কি? বোরহা গায়ত দঅনর মানি অইলদে, অনর ভিতরে যে সুন্দরগা ফোশাক আছে, ইয়ানর উদ্দি এরে এক্কান ফর্দা ঢালি দঅন, যেন নাকি এরে অনর সৌন্দর্য দেহা ন যায়, অনর কি হদে লেবাস ফোশাক যিন ফিন্দন, ইয়ানর সৌন্দর্য দেহা ন যায় ফানি। তো অনে গর মাঝে যিন দিয়েন ইন দেহা ন যাইবাল্লাই, বোরহার উদ্দি দে নানান রকমর এমব্রয়ডারি গরি, বোরহার মাঝে দে হোঁর বরাবর কি হদে অনে রশি এক্কান দিয়েরে, এনগরি বান্দিলে, বান্দনর ফর দিয়েরে অনর হোঁরর মাঝে রশিয়ান বাইন্দন, অনর হনো আগিল ফাসিল হনো দেহা যার নি হনো, হনো মরতফুয়ায় দেখের নি হনো? অনর ফাসিল ইয়ান হনিক্কা দেখের নি হনো? মাইয়াফুয়া অল, বহুত সাবধান। মা-বইন অল, অনরা ঘরত্তুন যদি বাইর অন দে অয়, এন বোরহা দি বাইর অইবেন, যিবা সাদাসিধা বোরহা। বোরহারে ঢোলা গরি বানাই দিবেন, মরতফুয়া অল চাম্মা আছন। কি হদে বোরহারে ঢোলা গরিয়েরে বানাই দিবেন। যেই বোরহা গায়ত দঅনর দ্বারাই মাইয়াফুয়ার সিনা দেহা ন যায়, মাইয়াফুয়ার কি হদে ফিছদি দেহা ন যায়, মাইয়াফুয়ার হনো অঙ্গ দেহা ন যায়, আতল্লা বিলিয়েরে হাত মোজা কিনি দিবেন, ঠেঙল্লা বিলিয়েরে ঠেং মোজা কিনি দিবেন, মুখর মাঝে এন ভাবে ওড়না দি, ডেন চক্ষু কি হদে এই ঘোরা থাইবো, বাম চক্ষু যেন নাকি এরে কিছু দেকে ফান গরি রাখিবে। ইয়া বোরহা গায়ত দিয়ন অনে, চেহারান খোলা রাইক্কন, ও মাইয়াফুয়া অল, চেহারান খোলা রাইক্কন। হদে আঁই তো বোরহা গায়ত দি, তো অনে চেহারা খোলা রাইক্কন দে। মানুষ কি চেহারা দেখিয়েরে একজনে আরেকজনর উঅরে আশেক অয়, নাকি হাত দেখিয়েরে অয়, না ঠেং দেখিয়েরে অয়, না ফিট দেখিয়ে অয়? এক গিরকরে বুঝাইতে গিয়ো। হদে ওবা, মাইয়াফুয়ার ফিট্টান এক্কেনা দেহা চাই। অক্কো সোয়ার ন মারিবো, হদে ফিট কিল্লা চঅ দে। বউরে যদি যাইয়েরে হঅ, ফোয়াল্লা বউ চাইতাম গেইলাম দে, আঁই কি হদে মাইয়াফুয়া ইবার ফিট চাই আইস্যি। বউ ঝাঁডা দি ন বাইর গরিবো না, ফিট কিল্লা চাইয়স দে। হদ্দে আত চাইলাম, হদ্দে আত কিল্লাই চাইয়স দে? হয় ঠেং চাইলাম, ঠেং কিল্লাই চাইয়স দে? তইলে মাইয়াফোয়া ইবারে বউ বানাইবাল্লাই বুলি চাদ্দে হন্দি? চেহারা দি। চেহারা ইয়ান যেত্তে নাকি এরে সুন্দর দেইক্যে, খুবসুরত দেইক্যে। হদ্দে মাইয়াফোয়া ইবা ভালা। ইবার চোখ ঠিক আছে, ইবার হান ঠিক আছে, ইবার বেগ্গিন ঠিক আছে। তইলে অনে গোডা বেগ্গুয়া ভাবিয়েরে, অনর চেহারান খুলিয়েরে, অনে মরতফোয়ার লই আইত্যন, মরতফোয়ার লই হতা হইত্যন লাইগ্যোন, মরতফোয়ার ভিতরদি চইলত্যন লাইগ্যোন, তইলে অনে অক্ষরে অক্ষরে মিনিটে মিনিটে অনর উঅরে যে ফেরেশতায় লানত গরেদ্দে ন না? মাইয়াফোয়া, ইন কোরআন আর হাদিসর হতা ন না? ইন অনে হডে ফাইবেন উনিবেন এইল্লা গরি, এহর এহর হতা এইল্লা গরি বুঝাইয়েরে হইবাল্লা অনে হাত্তে ফাইবেন? হুজুর তানা তো সুর দিয়েরে গরগরাইয়েরে ওয়াজ গরি যাইবো গই। মাইয়াফোয়াল, খুব সাবধান অন। হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাইয়াফোয়া যদি বেহেশতর কি হদ্দে সর্দার, ইবা যদি নিজর স্বামীত্তে মাফ চাদ্দে অয়, তইলে অনত্তে আঁত্তে স্বামীত্তে মাফ চান ন ফরিবো না? হনোদিন মাফ চাইয়ো না। স্বামী, আঁই অনরে হষ্ট দিয়ি, আঁই অনরে বউত গালাগালি গইর্গি, মন্দ হতা হই দি, আঁরে এক্কেনা মাফ গরি দিয়ন। হালিয়া কিয়ামত মউতর অক্তত নাকি আঁই বাজি যাইয়ুম গই, হালিয়া কিয়ামতর মাঠত নাকি আঁই বাজি যাইয়ুম গই, কবরত নাকি আঁই বাজি যাইয়ুম গই। তুঁই তো জামাই বুলি ন হঅর হতা, এইল্লা জামাই আঁত্তে দরকার নাই। আঁরা এত জামাইর ফুরুতনি ন গরি। বউত জনে কি হয়, আঁরা এইল্লা জামাইর ফুরুতনি ন গরি। কি ফাইয়্যে দে? নাউজুবিল্লাহ, নাউজুবিল্লাহ। আল্লার হাছে ফানা চঅ, আল্লার হাছে ফানা চঅ। এরে অইন্য হতা যদি তোঁয়ার মুখদি বাইর গিয়ে গই দে অয়, আঁই জামাইর ফুরুতনি ন গরি, তইলে তুঁই মাইয়াফোয়ার উঅরে যে আল্লাহ, আল্লার রসুলর লানত, লানত, লানত। মাইয়াফোয়াল, আল্লাহ তাআলা ফরমাদ্দে, "وقرن في بيوتكن"। মাইয়াফোয়াল, অনরা ঘরর মাঝে বসবাস গরন, ঘরর মাঝে থাকিয়েরে লালন ফালন গরন ফোয়াছোয়ারে। অনর জামাইর সম্পদরে কি হদ্দে ইনর হেফাজত গরন। ولا تبرجن تبرج الجاهلية الأولى। যেরকম আইয়ামে জাহিলিয়তর মাঝে সাজি ফারি, চুনো লাগাই, পাউডার লাগাই, কি হদ্দে, সেন্ট দিয়েরে, বাজারে বাজারে, মার্কেটে মার্কেটে মাইয়াফোয়াল ঘুইত্তো, হবরদার তোঁয়ারা এরকম বাইর ন অইবা, জরুরতান দরকার বশত বাইর অন ফইল্লে, তুঁই কি হদ্দে বোরকা গাত দিয়েরে, তোঁয়ার হনো এক্কান অঙ্গ, সাম্ম দিয়েরে অনর সিনা, ফিছু দিয়েরে অনর ফাছা, অনর হনো অঙ্গ দেহা ন যায় ফানি, এরকম গরিয়েরে তুঁই কি হদ্দে বাইর অইবা, তইলে তোঁয়ারে ফত্যেক কদমে কদমে ফেরেশতা হইবো দে, অ মাইয়াফোয়া, তোর উঅরে যে আল্লার রহমত অক, অ মাইয়াফোয়া, তোর উঅরে আল্লার রহমত অক, অ মাইয়াফোয়া, তোর উঅরে আল্লার রহমত অক। আর যদি তুঁই ইয়ার বিফরীত যদি বাইর অইয়ো দে অয়, তইলে তোঁয়ার উঅরে যে আল্লার ফেরেশতা হইবো দে, অ মাইয়াফোয়া, তোর উঅরে যে খোদার গজব অক, অ মাইয়াফোয়া, তোর উঅরে যে খোদার লানত অক। মাইয়াফোয়াল, যদি বেহেশতত যাইতা চঅ, তইলে স্বামীর কি হদ্দে হতা মতিন চলো, স্বামীর জিনিসরে আমানত বুলি বুঝো। তুঁই বউর সামনেদি স্বামীয়ে গোস্ত আইন্যে, স্বামীয়ে কুড়া জোয়ারাইয়েরে আইন্যে, স্বামীয়ে কি হদ্দে বড় বড় মাছ আইন্যে, ইন তুঁই ফ্রিজর মাঝে থোড়া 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 গরি জমাই, বউর বাড়ির মাঝে যাইবার সামনেদি জামাইয়ে ন জানে ফান গরি, তুঁই গাট্টি বাঁধিয়েরে দে, তোঁয়ার বউর বাড়িত লই গেলে, তোঁয়ার বাফরে, ভাইয়রে, বইনরে দে হাবাইলে, এগিন কি হালাল হাবাইলে না, তুঁই হতিন হারাম হাবাইলে দে ন না? ফাহানা হাইলে যেরকম গন্ধ ফাহানা, শুয়রর গোস্ত হাইলে যেরকম গুনাহ, ঠিক এরকম জামাইর জিনিসরে তুঁই লুয়াই লুয়াইয়েরে, তোঁয়ার বাফর বাড়ির মাঝে লই যাইয়েরে তুঁই হাবাইলে দে, ইন বেগ্গিনে দে হারাম হাবাইলে দে ন না? তোঁয়ার জামাই বিদেশত থাকে, তুঁই জামাইয়ে তোঁয়ারে টিঁয়া দের, এত্তুন তুঁই চুরি গরি গরি তোঁয়ার ভাইয়রে, তোঁয়ার মারে, তোঁয়ার বইনরে তুঁই দিলে জামাইর অনুমতি ছাড়া, তইলে তুঁই তোঁয়ার জামাইর টিঁয়া দে দিলে, তুঁই কি হদ্দে হারাম হাবাইলে দে ন না? তোঁয়ার মা বইনরে হারাম হাবাইলে দে ন না? হ্যাঁ, তোঁয়ার জামাইয়ে যদি নাকি এরে খুশি দে অয়, আঁর কি হদ্দে ভাইয়রে এদুয়া টিঁয়া দিবি, আঁর বইনরে এদুয়া টিঁয়া দিবি, আঁর শ্বশুররে এদুয়া টিঁয়া দিবি, তইলে ইন হালাল, হালাল, হালাল। অ মাইয়াফোয়াল, খুব সাবধান, যদি নাকি এরে স্বামীর নাফরমানি গরো, স্বামীর কি হদ্দে বাফর নাফরমানি গরো, স্বামীর কি হদ্দে শাশুড়ির নাফরমানি গরো, বেহেশতত যাইত ফাইত্যা ন। স্বামীর লই নরম ব্যবহার গরো, স্বামীর কি হদ্দে বাফর লই নরম বেবহার গরো, মার লই নরম বেবহার গরো। স্বামীর বাফরে তুঁই যদি নাকি এরে নরম বেবহার গরো, মার লই যদি নরম বেবহার গরো, তইলে তোঁয়ার লই ইবা কি গরিবো? নরম বেবহার গরিবো। হনো সমত নাকি তোঁয়ারে এহন যদি গাইল দে দে, তইলে তোঁয়ার মায় তোঁয়ারে গাইল ন দে না? তই তোঁয়ার মা গাইল দে বুলি তোঁয়ার মারে তুঁই গাইল দিত ফারিবা না? তোঁয়ার মারে তুঁই ফেলাই দিত ফারিবা না? তুঁই বুঝিবা দে আঁর মা ইবা আঁরে গাইল দিয়ে দে রে, ইয়ান সইজ্য গরি থাইবা। যদি নাকি এরে শাশুড়িরে হনো বউ যদি হনো সমত নাকি আতিক্কে মন্দ হতা হই ফেলাই দে, তইলে অনে ইতে ইবারে নিজর মাইয়াফোয়া বুলি বুঝি, এ হতা বুঝিবান দে কি আঁত্তু উগ্গা মাইয়াফোয়া থাকিলে, আঁর উগ্গা ফোয়া থাকিলে আঁরে গাইল ন দে না? তইলে ইবা আঁর মাইয়াফোয়া আতিক্কে সব সমত নয় তো আল্লাহ বেবহার গরে, ভালা বেবহার গরে, আজি আঁরে এহন মন্দ হতা হই দে রে। তো কে হদ্দে তুঁই ইয়ান সবর গরি থাইবা। আরেক সমত নাকি হইবো, অজি, তুই আঁরে এই কে হদ্দে এইল্লা গাইল দিয়স না, মাইয়াফোয়া শরমিন্দা অই ন যাইবো গই? হইবো দে আঁই কি গরি, আঁর হউররে গাইল দি ফেলাই। তইলে এইভাবে যদি সংসারগান চলে দে, হনো রকম অসুবিধা অইবো না? ন অইবো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে কি, "ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা।" আইয়ামে জাহিলিয়াতত নাকি মাইয়াফোয়া অল যেরকম সাজি ফারিয়েরে, কি হদ্দে, মার্কেটত যাইতো, তোঁয়ারা এরকম ন নিলিবা, এরকম ন যাইবা। দরকার অইলে জরুরতন যন ফইল্লে বোরহা গাত দিবা দে, এন বোরহা, যিবা কি হদ্দে, যিবার নাকি কি হদ্দে এম্বোটারি ন গরে, যিবাত হনো ফুল ন তুলে, যিবা নাকি এরে টাইট ন, যে বোরহা উয়া ঢিলা, এরকম বোরহা লইয়েরে তুঁই কি হদ্দে জরুরতল্লা বেরিয়েরে যাইবা, হনো বাধা নাই। قال النبي صلى الله عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, ও মাইয়াফোয়া অল, তোঁয়ারারে লক্ষ্য গরি হদ্দে, ও মাইয়াফোয়া, তুঁই যদি নাকি এরে ফাঁচ ওয়াক্ত নমাজ যদি ঠিক মজিম ফইরগো দে, ফাঁচ ওয়াক্ত নমাজ যদি তুঁই ঠিক মজিম ফইরগো দে, তুঁই নমাজ কেনে ফরিবা, তুঁই ফাক কেনে অইবা, তুঁই নাফাকিত্তুন ফাক কেনে অইবা, তোঁয়াত্তু ইয়ান তোঁয়ার স্বামীত্তুন ফুছার লন ফরিবো। স্বামীয়ে ন জানিলে ইয়ান হুজুরত্তুন ফুছার লইবো। তোঁয়ার গা ফাক অন ফরিবো, হঅর ফাক অন ফরিবো, শরীল ফাক অন ফরিবো। ইন তোঁয়ার গর মাঝে নাফাক বাজিলে জানাবতর গোসল কেনে গরিবা, ইস্তিরি সহবাস গরিলে তুঁই কেনগরি গোসল গরিবা, তোঁয়ার হঅর কেনগরি ধুইবা, ইন বেগ্গিন তুঁই জানিয়েরে যদি নাকি এরে ফাঁচ ওয়াক্ত নমাজ যদি ঠিক মজিম তুঁই ফইরগো দে, সুরা কেরাত জানিয়েরে যদি নাকি এরে তুঁই ফইরগো দে, তইলে তোঁয়ার নমাজ ইয়ান তোঁয়াল্লা বেহেশতর চাবি অইবো দে। আঁই হালি অনরে ওয়াজ গইল্লাম, আসসালাতু মিফতাহুল জান্নাহ, নমাজ বেহেশতর চাবি। ওবা তোঁয়ারা নমাজ ফইরগো, নমাজ বেহেশতর চাবি, তোঁয়ারা নমাজ ফইরগো, নমাজ ফইল্লে বেহেশতর দরজা খুলিত ফারিবা, নমাজ ফইল্লে বেহেশতর দরজা খুলিত ফারিবা, ইয়ান হইলাম, নমাজ কেনে ফরিবা ইয়ান শিক্ষা ন দি। তই তুঁই যেনে নমাজ ফইল্লে, নমাজ ইবা তোঁয়ার চাবি অইবো না? যে চাবি, এই চাবি তুঁই, চাবি উগ্গা তোঁয়ার আতত নাই, তাইলে চাবি যিবা ইবা দি তোঁয়ার তালা খুলিত ফারিবা না? চাবি ইবা এই মিলি লন ন ফরিবো না? তোঁয়ার নমাজ ইয়ান বেহেশতর চাবি অইবো দে, চাবি ইবার মিল মজিম নমাজ ইয়ান অন ন ফরিবো না? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, মাইয়াফোয়া অল, তোঁয়ারা ফাঁচ ওয়াক্ত নমাজ ঠিক মজিম ফরো, আউয়াল ওয়াক্তর মাঝে নমাজগান ফরো, আলসি ন গইরগো। ওয়া সামাত শাহরাহা। রমজান শরীফ আইলে ঠিক মজিম কি হদ্দে রোজাত থাকো, গিবত শেকায়েত ন গইরগো। রমজানর মাঝে মাইয়াফোয়া অলে কেন গরে, হনো হাম নাই। বই বই মাইয়াফোয়া অলে গিবত শেকায়েত নানান রকমর গরে, হবরদার ইন ন গরিবা। হাজ হর্ম গরিয়েরে কোরআন শরীফ তেলাওয়াত গরিবা, জিকির গরিবা, সুবহানাল্লাহ, সুবহানাল্লাহ। এরকম গরিয়েরে চলো। ওয়া আহসানাত ফারজাহা। আর শরীয়ত মজিম অনরে যেরকম ফর্দা মজিম চইলতো হইয়ে, মাথা অইতে ঠেং ফইজ্জন্ত বেগানা ফুরুষে যেন নাকি এরে ন দেকে ফানি, অনর আওয়াজ যেন নাকি এরে বেগানা ফুরুষে ন উনে ফানি, অনে যেন নাকি এরে অনরে যেন ফর্দা গরন ফরিবো। আল্লার নবীয়ে হইয়ে, আল্লায় হইয়ে, অনর আওয়াজরেও ফর্দা গরন ফরিবো। অনে যদি চিক্কারাইয়েরে যদি মাইত্তন দে, অনে কি হদ্দে ফর্দা লঙ্ঘন গইল্লেন, অনে কি হদ্দে কবিরা গুনাহ অইবো, ডঁর গরি মাতিত ফাইত্তেন ন, অনে কি হদ্দে আস্তে আস্তে মাতিবেন, আস্তে আস্তে মাতিবেন। তইলে অনে যদি নাকি এরে শরয়ি ফর্দা, শরীয়তে যেরকম গরি ফর্দা মজিম চইলতো হইয়ে, এরকম ফর্দা মজিম যদি চইল্লো দে, তইলে তিনগান, ফাঁচ ওয়াক্ত নমাজ, বাকায়দা ফরিবেন, রেগুলার ফরিবেন। রমজান শরীফর রোজা ভালাভাবে রাকিবেন। আর শরীয়তে যেরকইম্মা ফর্দা গরি চইলতো হইয়্যে, এরকইম্মা ফর্দা গরি চলিবেন। বেগানা ফুরুষর লয় হতা ন হইবেন, বেগানা ফুরুষর উয়ারে মার্কেটত ন যাইবেন, বেগানা ফুরুষর লয় জেনা ন গরিবেন, বেগানা ফুরুষরে নিজর গাল ন দিবেন চুমা দিবাল্লাই বুলিয়েরে। আজকাল বলে বয়ফ্রেন্ড, বলে বয়ফ্রেন্ড। নাউজুবিল্লাহি মিন জালিক। হদে না ইবা আঁর বনু, আঁর বয়ফ্রেন্ড হদে। দুনোজন উয়ারে বইস্যে। উইতে মাইয়াফোয়ায় মরদফোয়ারে দের চুমা, মরদফোয়ায় মাইয়াফোয়ারে দের চুমা। হদে কি অইয়্যে? হদে আঁরা মহব্বত গরির দে না। ইন আঁরা এনে মহব্বত গরির দে না। আঁরা কিছু ন গরির, মহব্বত গরির দে। আল্লাহু আকবার, আল্লাহু আকবার, জেনার বাজার খুলি গেইয়ে গই, জেনার বাজার খুলি গেইয়ে গই। 4 নম্বর অইলদে, وأطاعت بعلها, অনর স্বামীর যদি ফরমাবরদারি গইজ্জন দে অয়, স্বামীর হতা যদি শুইন্নন দে অয়, স্বামীয়ে যেরকইম্মা হয়, শরীয়তর বারে হইলে ইয়ান ন, শরীয়তর ভিতরে যদি অনরে চইলতো হইয়্যে দে অয়, স্বামীর হতা যদি চইল্লন দে অয়, আল্লার নবীয়ে এই চাইরগান হাম যদি তুঁই গরো, নামাজটান ফাঁচ ওয়াক্ত রেগুলার ফরো, রমজান শরীফর রোজা রাহো, আর ফর্দা মজিম চলো, স্বামীর হুকুম মজিম চলো দে অয়, فلتدخل من أي أبواب الجنة شاءت। তইলে বেহেশতর আস্ত দরজা বেগ্গিন তোঁয়ার লাই খোলা। তুঁই কি হদে বেহেশতত যেই দরজা দি চঅ, এই দরজা দি যাইত ফারিবা। মাইয়াফোয়া অল, হতা মানি চলিবেন, তোঁয়ারা এডে মাহফিল যাই ন ফারো। যদি বেশরম হই দে অয় মাফ গরি দিবেন। আর অনরা অনরার বউরে এরকম গরিয়েরে চলাইবেন। অনরা বুঝদিন বিয়া গরি গিয়ে হাম শেষ, হাম শেষ ন অয়। অনরা এইল্লা মাথাত লইয়্যো দে। وآخر دعوانا أن الحمد لله رب العالمين.